བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마는 12월에 시킴과 보드가야를 방문할 예정입니다. 달라이라마는 유럽의회 전 의장과 회동을 가졌습니다. 대통령 펜파 츠링은 캐나다 공식 방문 중이었고 캐나다 의회에서 대통령을 환영했습니다. 위첵 호주 전략회의가 지역 조정자 임명 및 행동 계획을 채택하고 마무리됐습니다. 놀진 돌마 장관은 호주 및 뉴질랜드 방문을 마치다가 인도에 돌아왔습니다. 호주 정당 티베트 지지 그룹은 외교부 장관에게 유엔 정기 검토에서 티베트 문제를 제기할 것을 요청했습니다. 벨기에 연방의회 외교위원회 회장이 티베트 어린이에 대한 강제 종식을 촉구했습니다. 일본에서 중국의 종교 명령 제19호 규탄하는 세미나를 개최했습니다. 티베트 박물관이 티베트 옹호 전시회를 개최했습니다. 아루나찰 티베트 지원 그룹이 이타나가르에서 집행위원회 회의를 개최했습니다. 티베트의 정신적 지도자 달라이라마는 다음 달 시킴 주 정부의 요청에 따라 시킴의 발조르 스타디움에서 게시 톡미상보의 보살행 37가지에 대한 하루 법회를 거행할 것입니다. 이어서 12월 14일에는 서벵골의 살루가라에 위치한 세드 구에트 수도원에서 법회를 진행할 뒤 보살계 의식을 거행할 예정입니다. 12월 20일부터 1월 1일까지 보드가야에서 설법을 진행할 계획을 공식 웹사이트에서 공지되어 있습니다. 11월 20일 유럽의회 전 의장이자 달라이라마의 친구인 한스 게르트 외터링 박사가 달라이라마를 만났습니다. I remember when we had a preparatory meeting in my office as President of the European Parliament, before your great speech, you said to me, "My comrade." And I said, "I don't like the word comrade." And then you said, "We are friends. We are friends." And since then, we are friends. 달라이라마와의 만남 후 버터링 박사는 티베트 중앙정부를 방문하여 교육부 장관 달람 돌마 장라를 만났습니다. 11월 21일 전 의장인 한스 게르트 버터링 박사는 망명 티베트 의회를 방문했습니다. 그는 의장 켄포 소남 템펠과 부의장 돌마 츠링 데캉, 상임위원회 위원들과 만나 공통 관심사에 대해 논의했습니다. 3월 22일 티베트 중앙정부의 대통령 펜파 츠링은 캐나다 의회에서 환영을 받았습니다. 캐나다 의원이자 캐나다 의회 티베트 친구들의 새 의장인 제임스 말로니가 의장 그레그 버커스와 하원 의원들이 참석한 가운데 대통령은 환영했습니다. Elected as Sikyong in 2021, he's the voice of the Tibetan people around the world, including right here in Canada, Mr. Speaker. And Mr. Speaker, he too served as the Speaker of the Parliament of the Central Tibetan Administration. 캐나다 의회 티베트 친구들은 대통령 펜파 츠링을 위한 만찬을 마련했으며 이에는 티베트의 친구인 다수의 캐나다 의원들이 참석했습니다. 대통령은 캐나다 오타와에서 열린 2023년 헬리팩스 국제 안보 포럼에 참여하여 3일간 연설하고 오타와에서 의원, 정부 관계자, 티베트 지지자들과 만나 티베트의 자유운동에 대한 지지를 얻고 티베트의 인권 침해 문제를 제기했습니다. 11월 19일 대통령은 캐나다 수도에 도착하여 캐나다 티베트 위원회 이사인 셰랍 달신과 오타와 티베트 커뮤니티 협회의 임원들로부터 따뜻한 환영을 받았습니다. 오타와에서 대통령은 블로크백 지도자인 의원 프랑소 플레셰트, 의원 알렉사 브루넬, 의원 졸리 비놀리를 만나고 교류했습니다. 또한 캐나다 법무부 장관 겸 정장인 의원 아리프 피르는 티베트의 오랜 지지자이자 캐나다 의회 티베트 친구들의 부의장인 의원 가넷 지니우스, 오타와 티베트 친구 회원들을 만났습니다. 이 회의에서 대통령은 티베트를 대신해 지지자들에게 감사를 표하고 캐나다의 티베트 지원 강화에 대해 논의했습니다. 11월 22일 대통령은 캐나다 TV 저널리스트 데이비드 코크란과 함께 캐나다 주요 뉴스 프로그램인 CBC 파워 앤드 폴리틱스에서 티베트의 인권에 대해 이야기했습니다. We travel around the world to let people know about what's happening inside Tibet, particularly Chinese policies that are more tightening and that are all aimed at eradication of the Tibetan people's identity inside Tibet, and also to seek support, both political and financial support for the Tibetan cause. 대통령은 그의 공식 일정을 소화하는 동안 워싱턴 티베트 사무소 대표 남결 제도 박사과 캐나다 티베트 위원회 이사 셰랍 달친과 함께했습니다. 위테크 호주 전락회의 및 옹호 훈련을 호주 티베트 사무소와 티베트 중앙정부 정보 및 국제관계부의 협력으로 11월 17일 호주 국립 프레스클럽에서 열렸습니다. 이 행사에는 호주 내외의 주요 인물들, 전문가들, 그리고 옹호자들을 모아 호주에서의 티베트 옹호 활동에 대해 논의하고 전략을 세우기 위해 집행되었습니다. 정보 및 국제관계부의 장관 놀진 돌마와 상원 의원 제넷 라이스가 주요 게스트로 개막식에서 참석했습니다. 기조 연설에서 놀진 돌마 장관은 티베트 청년들이 자유운동에 참여할 중요성을 강조했습니다. 회의 세션에서 전 호주 국방부 장관 케빈 앤드루스가 티베트, 호주, 중국 관계에 대해 논의하고 저자이자 티베트 환경 전문가인 가브리엘 라피드가 티베트의 기후 변화와 특히 티베트에서 이루어지고 있는 대규모 리튬 채굴에 대한 초점을 맞추어 발표했습니다. 망명 티베트 의회 의원인 덴친 푼촉 도랑은 티베트 청년들의 역할과 티베트의 미래에 대한 통찰력을 공유했고 호주 티베트 협의회 집행이사인 조이 베드포드 박사는 옹호 활동과 인권에 대해 발표했습니다. 전 망명 티베트 의회 의원이자 국제사면위원회 호주 전락 캠핑 리더인 긴줌 동두는 캠핑, 운동 구축 및 정치 옹호 전략의 주요 구성 요소에 대해 논의했습니다. 회의 둘째 날에는 지역 조정자 임명과 각자의 지역에서 티베트 옹호 활동을 발전시키고 지속하기 위해 행동 계획 수립을 포함한 주요 발전으로 마무리되었습니다. 위택 호주 지역 조정자인 제텐 돌마는 2023년 국제 티베트 청년 포럼의 행동 계획과 국제 티베트 청년 포럼에서 얻은 통찰력을 공유했습니다. 위택 회의 및 훈련을 마친 후 정보 및 국제관계부의 장관 놀진 돌마는 캔버라에서 시드니로 비행하여 호주 티베트 사무소 대표 깔마 생게와 함께 호주 티베트 협의회의 직원 및 이사진과 만나 교류했습니다. 이후 두 지도자는 중국 출신 민주주의 운동가 대표들, 대만인, 홍콩인, 위구르인, 그리고 호주에 기반을 둔 여러 단체와 비영리 단체 회원들과 함께 만찬 자리에서 만났습니다. 호주 방문이 마무리된 후 놀진 돌마 장관은 11월 19일 뉴질랜드 웰링턴에서 웰링턴 티베트 친구의 회원인 로빈 그린버그에 의해 공항에서 따뜻하게 맞이받았습니다. 그날 놀진 돌마 장관은 웰링턴에 기반을 둔 티베트 친구 회원들과 만나 티베트 운동에 대한 그들의 오랜 지지에 감사를 표했습니다. 그리고 티베트 본토의 티베트 불교와 식민지 스타일 기숙 학교의 중국화를 통해 문화적 전환과 진행 중인 심각한 상황을 알렸습니다. 또한 티베트 중국 갈등 해결을 위한 티베트 중앙정부의 중도 정책에 대해 간략히 설명했습니다. 11월 20일 놀진 돌마 장관은 오클랜드의 마운트 에딘 메모리 홀에서 뉴질랜드 티베트 커뮤니티 회원들과 티베트 지지자들과 만났습니다. 11월 20일 놀진 돌마 장관과 갈마 생게 대표는 뉴질랜드 웰링턴에서 열린 아시아 태평양 안보 혁신 연례 정상회담에 참석했습니다. 놀진 돌마 장관은 정책 대화를 위한 소프트파워 국가 전략 및 문화 외교 패널에 참여하여 티베트 외교 노력에서 소프트파워 개념과 문화 자산 및 잠재력 방법이 티베트의 외교적 영향을 강화하는 방법에 대해 발표했습니다. 이 연례 정상회담에는 현재 국제 정세를 둘러싼 복잡함에 대한 이해를 높이고 의견을 교환하기 위한 여러 국가 외교관과 전문가들이 참석했습니다. 놀진 돌마 장관은 뉴질랜드 방문을 마치고 11월 22일 오클랜드에서 인도로 돌아왔습니다. 11월 16일 호주 저당파 의회 티베트 그룹은 외교부 장관 페니 웡에게 2023년 1월에 예정된 중국에 대한 유엔 정기 검토에서 중국 티베트 갈등과 중국의 끔찍한 인권 기록을 제기할 것을 촉구하는 서한을 보냈습니다. 이 그룹의 공동의장인 딘 스미스 상원 의원, 수잔 템플맨 의원, 그리고 제넷 라이스 상원 의원은 외교부 장관에게 호주가 중국의 보편적 정기 검토에 제기할 내용에서 티베트와 티베트인을 직접 언급하고 중국 정부가 권장하는 소수민족이나 종교 소수민족과 같은 용어를 사용하지 않도록 요청했습니다. 이 서한은 호주가 유엔 정기 검토 과정의 무결성과 호주의 인권에 대한 약속을 지키기 희망하는 회원들의 의견으로 마무리되어 있습니다. 11월 20일 세계 어린이날을 맞이하여 벨기에 연방의회 외교위원회 의장인 판 호프는 중국 국영 식민지 스타일 기숙 학교에서 가족과 분리된 100만 명의 티베트 어린이들에게 강제 동화를 비난했습니다. 그녀는 티베트어, 문화, 종교, 정체성을 단절하려는 이 정책을 용납할 수 없다고 말했습니다. 판 호프 의장은 중화인민공화국 당국의 국영 식민지 스타일 기숙 학교에서 티베트 어린이들에 대한 강제를 종식할 것을 촉구하고 억압적인 동화 정책을 중단하며 국제법 하에 중화인민공화국의 의무를 준수할 것을 추가로 요구했습니다. 11월 22일 세이브 티베트 네트워크와 일본 티베트 사무소는 도쿄 신주쿠 역사박물관에서 올해 9월 1일에 발효된 중국의 종교 명령 제19호에 관한 세미나를 주최했습니다. 패널로는 일본 의원 미츠바야시 히로미, 미야와카 준코 박사, 슈포 상가 부회장 코바야시 슈에이, 남몽골 의회 사무총장 고르브루 아르차, 일본 위구르 협회의 사우트 모하르, 일본 티베트 사무소 대표 알리아 제왕결프 박사가 이 명령의 끔찍한 성격에 대해 발표했습니다. 참가자들은 중국 공산당 정권이 중국과 그 점령 지역의 종교 활동에 대한 전면적인 통제를 달성하기 위해 발효한 종교 명령을 평가했습니다. 1998년 처음으로 다람살라에 위치한 중앙사원 죽락항에서 티베트 박물관을 개관했습니다. 지난 25년 가까이 수많은 관람객을 맞이하였고 2022년 티베트 중앙정부로 위치한 강젠 기숑의 새로운 모습으로 이전했습니다. 이전한 이후 방문객 수가 연간 8만 명에서 3만 5천 명으로 감소했습니다. 그러나 순환 전시회를 통해 티베트 박물관은 티베트와 그 풍부한 문화유산을 알리기 위해 기회를 제공하고 있습니다. 인도 북동부주 아루나찰 프라데시 티베트 지원 그룹은 11월 19일 이타나가르에서 아루나찰 프라데시 티베트 지원 그룹 회장인 슈리 다르 다라케 의장이 지도 아래 집행위원회 회의를 개최했습니다. 이 회의에는 촌 의원이자 티베트 대의를 위한 핵심 그룹 인도의 전국 조정자인 슈리 알 크리메, 티베트 활동가이자 작가인 텐진 둔두, 주 식품위원회 의장이자 이타나가 불교문화협회 회장인 레키 왕추 박사, 주 내 다양한 커뮤니티의 책임자인 슈리 돌지 분촉, 그리고 많은 지지자들이 참석했습니다. 아루나찰 프라데시 티베트 지지 그룹의 회장인 슈리 다르 다락는 최근 티베트 국경을 방문하고 국경 지역 사람들과의 교류를 통해 티베트 대의를 지지하게 된 영감을 받았으며 아루나찰 사람들과 티베트인과의 공유하는 감정적 연결에 대해 이야기했습니다. 아루나찰 프라데시의 티베트 지원 그룹은 40명의 새 집행위원으로 구성하여 위원들은 전 장관, 전 의원, 이타나가 시립공사의 지방정부기관, 전 판차야트 리더들, 정부 관계 및 관리들과 같은 사람들로 구성되어 있습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.